আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, বিশ্বর যে প্রান্ত থাকি আমার এই ভিডিও দেখরা সকলরে সালাম, শুভেচ্ছা, মুবারকবাদ জানাই। আজকে আমরার মাঝ থাকি 4 নম্বর রোজা অতিবাহিত অইগেলো, রহমতর 4 দিন গেলো গিয়া। আল্লাহ সুবহানাহু ওয়া তাআলা আমরার এই রোজা যারা আমরা রাখছি আল্লায় কবুল করতা, আর আনেওয়ালা রোজাগুলতা আল্লাহর হক আদায় করিয়া আমরা সুষ্ঠু সুন্দরভাবে আল্লায় রাখার তৌফিক দিতা, আর রমজান শরীফর যত রহমত বরকত ফজিলত আছে আল্লায় দান করতা। বারবার আমরার জীবনো এই রমজান শরীফ নসিব ফরমাইতা। সম্মানিত ভিউয়ার্স, কোরআন শরীফ নাজিলর মাস অইলো রমজান শরীফ। আর আমরার বাংলাদেশো এই যে দারুল কেরাত মজিদিয়া ফুলতলি ট্রাস্ট এই রমজান মাসো, কোরআন শরীফ নাজিলর মাসো এই যে ব্যাপকভাবে এই কোরআন শরীফ বিশুদ্ধভাবে পড়ার লাগি ইটা সুবিশুদ্ধ একটা প্রতিষ্ঠান। ইটা সর্বঘরানার আলিম অকলে এক বাক্যে স্বীকার করের, কিন্তু ইদানিং রিসেন্টলি দেখা যার এই যে জামাতে ইসলামের কিছু উগ্রবাদী, সবে নায়, কিছু উগ্রবাদী নেতাকর্মী অকলে এই দারুল কেরাতো বাধা সৃষ্টি কররা। গত বছর ফেঞ্চুগঞ্জর আপনার সুলতানপুরো তারা দারুল কেরাত বন্ধ করছে। আল্লাহর রহমতে দারুল কেরাতর লাগি আলাদা বিল্ডিং একটা লওয়া অইছে, বিল্ডিং লইয়া দারুল কেরাত করা অইছে। বিল্ডিং লইয়া কিতা আপনার জমিন আলাদা লইয়া কি খালি জাগা লইয়া দারুল কেরাতর লাগি বিল্ডিং করা অইছে আর কি, আলহামদুলিল্লাহ। যাই হোক, কোরআন শরীফর লগে যারা মহব্বত করবা, কোরআন শরীফ তো আপনার হেমো যদি আপনে বিশুদ্ধভাবে শিখইন না, তে তো ইটা আস্তা জীবনই রং ডেলিভারি দিয়া যাইবা, আপনার নমাজ উমাজ শুদ্ধ অইতো নায়। যাই হোক, এই যে আপনার কোরআন শরীফ শিক্ষার লাগি নন সিলেট থাকি আপনার আমরার যে ঐতিহ্যবাহী নমৌজা বারন্তী দাখিল মাদ্রাসাত আপনার বিভিন্ন ডিস্ট্রিক্ট থাকিও ছাত্র অকল, সরসিনা থাকিও আরা বর্তমানে। তো বিভিন্ন এলাকার বড় বড় মানুষও আইয়া এখানো তারা দারুল কেরাতর এই যে বিশুদ্ধভাবে শিক্ষা নেওয়ার জন্য তারা এখানো আয়। তো আমরার সিলেটর গর্ব ইটা, আপনে যে কুনু মসলকর অনুসারী অইতা পাররা, কিন্তু দারুল কেরাতর যে সেবা, ইটা তো আপনার একটা কোরআনর খেদমত, ইটার লগে আপনে বিরোধিতা করা, ইটা তো আসলে যারা কররা এরা তো আসলে মানে নাদান, বেবুঝ, আফাংরা অকল। কেরলাগি যে অনেক জমাতর বড় বড় নেতা অকলেও আপনার এই দারুল কেরাতর ভূয়সী প্রশংসা করছইন, যেমন দিলওয়ার হোসেন সাইদি সাব এরা ধরিয়া অকলেও আপনার কওমিরও অনেক বড় বড় আলিম অকলে, ইটা সব সর্বঘরানা রাখি আপনার। যাই হোক, সম্মানিত ভিউয়ার্স, আসলে আল্লায় এরারে কামিল হেদায়েত দান করতা। আর অউ দেখো আপনার ফেঞ্চুগঞ্জর কথা যেটা কইছলাম আপনারারে যে সুলতানপুর। সম্মানিত ভিউয়ার্স, যে কথা কওয়াত আছলাম যে ফেঞ্চুগঞ্জর আপনার সুলতানপুরো এই যে স্থানীয় মানুষে এবং প্রবাসী অকলর অর্থায়নে ইনো দারুল কেরাতর লাগি আলাদা জমিন লইয়া আলাদা বিল্ডিং বানানি অইছে। আল্লাহর কোরআনর খেদমত কেউ দাবাইয়া রাখতো পারতো না। ইটা কোরআনর লগে যারা দুশমনিতা করবো, ইটা আল্লাহর লগে যুদ্ধ ঘোষণা করলো। ইদানিং বড় দুঃখজনক ঘটনা, এই যে ঐতিহ্যবাহী আমরার সিলেটর মাটি, ফুলতলি সাবর ঘাঁটি, আমরার যে তালামিজর ঘাঁটি, আল ইসলার ঘাঁটি, সুন্নিয়তর ঘাঁটি, অলি আল্লাহর এই যে পুণ্যভূমি সিলেট, এই সিলেটর এমসি কলেজো যে মসজিদ ও দারুল কেরাত বহু বছর ধরি অইয়া যার ইখানো, কিন্তু তথাকথিত জামাত শিবিরর তারা এই যে কুলাঙ্গার অকলে ইখানো এবার বাধা সৃষ্টি করিয়া দারুল কেরাত, দারুল কেরাত তো অন্য কুনু খারাপ গান বাজনার কুনু অনুষ্ঠান নায়। দারুল কেরাত অইলো বিশুদ্ধভাবে ইটা কোরআন শরীফ শিক্ষার একটা প্রতিষ্ঠান। আমার জানা মতে কওমি ঘরানার হউক আর জমাতর অনেক বড় বড় আলিম অকল যারা প্রাউডলি তারা কয় যে তারার পড়া হুনিয়া যদি জিকানি অয় যে আপনে কারিয়ানা কুনান্তে পাস করছইন, তারা প্রাউডলি কয় যে আমরা ফুলতলি সাব বাড়ি থাকি ইটা পাস করিয়া আইছি। কেরলাগি ইখানো যে বিশুদ্ধভাবে তাজবিদর সহিত কোরআন শরীফ শিক্ষা দেওয়া অয়, ইটার সাথে দুশমনি করা ইটা বড় দুঃখজনক। আল্লায় এরারে কামিল হেদায়েত দান করতা। আর আমরার পাড়া তো আছইন আসলে ওই যে আখলে খবিসর আন্ডারে, এরাও কি আপনার বিভিন্নভাবে প্রশ্ন করবা যে তারাবি কিতা 20 রাকাত পড়তা না 8 রাকাত পড়তা, তে বিভিন্ন পোস্ট অকল এরা দিবা। কউক্কা চাইন, রোজা মাইয়ার দিনো একটা নফল পড়লে একটা ফরজর সওয়াব, আর একটা ফরজ পড়লে 70টা ফরজর সওয়াব। ইখানো একবারে সাহাবায়ে আজমাইন থাকি লইয়া আইজ যত 1400 বছর ধরিয়া 20 রাকাত পড়িয়া আওয়া অর। আর অখন তারা কি অউ যে বিভিন্ন আখলে খবিসর আন্ডারে ইতা তো গজাইয়া উঠরা কি। এবার আমরার কেন্দ্র তো দেখবা 400 ভোটর উপরে তারা কাজ করাইছে। এই বাতিল ফেকরা থাকি আমরা এলাকাবাসী সকল সজাগ থাকতাম। ইতা ভ্রান্ত আকিদা, এরা দেখবা অউ যে বাদাল জুম্মা, কাবলাল জুম্মা পড়ে না, খালি অউ যে জুম্মাবারে 2 রাকাত পড়ি যায়, খালি সবটা শর্টকাট। আপনে আল্লাহর নৈকট্য লাভ করতে অইলে নফল এবাদতি, আর এই মাস অইলো আপনার এবাদতির মাস আর কি আপনার। যাই হোক, আপনারা দোয়াতে ইয়াদ করবা। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।